నంద్యాల జిల్లా ఆత్మకూరు పట్టణంలో కూరగాయల లోడుతో వస్తున్న ఐషర్ వాహనం అదుపు తప్పి డివైడర్ పైకి దూసుకెళ్లింది. నంద్యాల టర్నింగ్ వద్ద రోడ్డుపైకి వచ్చిన కుక్కను తప్పించే ప్రయత్నంలో ఈ ప్రమాదం జరిగినట్లు సమాచారం. ఘటనా సమయంలో అక్కడ వాహనాలు, పాదచారులు లేకపోవడంతో ఎలాంటి ప్రాణ నష్టం జరగలేదు. సమాచారం అందుకున్న పోలీసులు ఘటనా స్థలానికి చేరుకుని ట్రాఫిక్కు అంతరాయం కలగకుండా చర్యలు చేపట్టారు. ఏంది మామ సిగ్గుగా హెల్ప్ చేయండి కదా కానీ ఫోటో తీసి పెట్టరా మళ్ళీ నాన్నకి పెడతావు నీట్గా వీడియో నీట్గా కంప్లీట్ చేయాలి పెట్టుకోవాలా కింద కూడా చేయాలా